చూసావా? తను నీలోనే ఉన్నాడు. సింబా, నాన్న, జీవన చక్రంలో నీ గమ్యం ఎప్పటికైనా చేరాల్సిందే. నా వల్ల కాదు. నువ్వు ఎవరివో ఎప్పుడూ మర్చిపోకూడదు. నువ్వే నిజమైన రాజు. కాదు నాన్న, నేను మీ అంతటి గొప్ప రాజుని కాలేను. ఒక రాజుగా నేను గర్వపడింది ఎప్పుడో తెలుసా? నీలాంటి కొడుకున్నందుకు. అది ఒకప్పటి మాట నాన్న. కాదు సింబా, ఎప్పటికీ అలానే గర్వపడతాను. నాన్న, మళ్ళీ నన్ను వదిలేసి వెళ్ళొద్దు. నేను నిన్నెప్పుడూ వదల్లేదు, వదలను కూడా. నువ్వెవరివో గుర్తుంచుకో. గుర్తుంచుకో సింబా. ఇప్పుడు చెప్పు, నేను మళ్ళీ అడుగుతున్నాను, నువ్వెవరు? నేను సింబా, ముఫాసా కొడుకుని. ఇంకా వెళ్ళలేదా? ఇంటి దగ్గర అందరూ ఎదురు చూస్తున్నారన్నావు. వెళ్ళా పద.